그 참 희한하네 그 땡에 꿈속음에서 좀 아이고 아멘 생각해도 무사 또 어떤 누게 꿈에 식구한 아니 꿈을 식구하신 뒤 꿈속음에서 그 테스성 나훈아가 말이요 큰 상을 딱 받으신 뒤 그걸 나한테는 탁 준단 말이요 미신 꿈인고 아이고 미신 꿈은 미신 꿈이 꽈게 그 자 상패들렁 그 자 만세 불러멍 일러래 가르는 꿈이 죽이 그 나훈아도 노래공 오랜 세월 불러곡 인기 얻어가 난 그 연령 들어도 참 지금도 연날 저 기십 그대로의 영라왕 노래 불러곡 인기였지 아님 그 그 희한 오목거리멍 인역하는 거 혼놈을 방 상 이를 허민 다 보람이 쉽지 않은 걸 어떤 테스성 부르는 나훈아가 아방신들의 원 곤동쎈 꿈에 식군거 담스타기 미신 말을 허믄니 치룩 바락하게 벌러보니 말이요 이사룸아 계기도 그 어 꽤나 계기도 인기가 이신 우리나라 최고의 가수가 나한테 지가 받은 상을 착 주면은 이걸로 썰렁 고민을 에이거 미신 고민은 미신 고민게 인역도 노래 잘래형 상 받으신 난 저 순덕야방도 어떤인 어머니가 원 꿈에 식구지도 아니오고 어떤 편안하게 잘 어떤 지내는 걸로구나 식구지 아니오는 생각허땅본한 요호룩인 아니 옷은 곱다 그게 양 저 양단으로 이연 섬옷 색도 고운 거 이연 이 환복을 입은 아이고 순덕이여멍아 순덕이여멍아 나 산땐 늦인디 자꾸 그자 우리 아들 바른질로 인도 어랜 부탁만 부탁만 허당 이디왕 바두원 시원치 안여곡 너 공을 나가 이 하늘에서도 다 어떤 가쁘고 허멍 너 생각만 허이엄죠 허멍 긴 어머니 어머니 난 불러주게 긴 호석 거리가 있어놨소다 긴 허이엔 어머니 어머니 허멍 허이에도 못 나 갈거구 너네 다 지켜주마 순덕이여방 어떤 허이에도 너가 바른길로 인도 허이엉 지금이라도 늦지 않으시나 너떤 허느니 나방 그자 정다실리 허멍 긴 허이에라 허멍 천만 지사꺼한테 아이고 어머니 어머니게 꿈에서도 양 아이고 뚱이 어머니가 우라신 거 헤집되다게 긴 허이엔 서뭇 어머니 손령 심쟤네란 그자 헛꽃 아방 그자 몸질러먹 나 자락 크게 밀려분 난 그땐 눈탑에 쑤게게 그 이사름아 엊그저께 나한테 혼장주련행 안종 해보니까 우리 어머니 저들아그네 니녀 꿈에 나타난 거여 그서 혼장주련하니 아이고 아방 꿈이 이것보다 좋수다 어떤 그 꿈을 긍뚝 해서 어멍이 하늘에서도 아들 아이고 저거 추적포기실이 저거 혼장 타질 못해 형은 조드랑 나타난 거여 이사름아 아이고 나 이 길어도 우리 아들 저치력 사람구나 아이고 이 노릇을 넣던 거 민 좋고 나도 이젠 좋고 뛰었고 순덕이 어멍백게 우리 아들 그념을 싸름은 어신디 이 노릇을 넣던 거 거연 어멍 나 꿈에 나완 그거 식구멍 그거 곧째 나왔쥬 미식어 아방 미식어 연게 또 나와게 어멍이 겅을 넣으니깐 아이고 무슨 말을 하면 그저 인혁식으로만 그 꿈꾼 건 맞아 꿈꾼 건 맞고 맹그랑 굳는 거 아뇨 옛날 처음 꿈보다 이게 거 가짜 꿈 아뇨 가짜 꿈 아뇨 가짜 꿈 아니구나 무슨 꿈에 어머니 식구멍 나방신들의 거짓갈로 해가면 그거 보고를 합니깐 그거 연 나도 양 이거 이거 어머님 매태 많이 꿈에 식구멍 어쩜 뭍지엄 대음신가 어떤 의미신가 하연 나 저 동짓날은 어디 절간이나 강 또 또 있을 듯이니 그걸 나한테 주려놓으니까 불이나 쌍 추건이라도 회의 사주 이거 이거 꿈에 조상 오민 이거 아니오라도 걱정 와도 걱정 자손은 긍허는 거우다게 긍허는 어머니 봅서 꿈의 식구멍도 그저 아들 걱정만 아들 걱정만 어떤 의미인 이 아들을 좀 잘 살게 없고 그 생각만 하면 어머니는 하늘에 이신가 죽임시고 다른 생각을 허임성 죽여가 들으면 나가 지금 온 22살인 줄 알겠다 어멍신 된 22살 된 아들이나 예습 먹은 아들이나 내리사랑 똑같은 사릉이오다 쫑쫑 아이고 귀엽게 자희도 어떠거당 원 나 꿈에 잘 식구아 원 자희도 아이고 들어가라 오늘 호썰 날 주우난 이딴 어멍 저 동네 홈바퀴 감장 돌아주마 아이고 자희도 호썰 도랑강 저 요새말로 저 운동도 시키고 산책도 호썰 희주구 겁서게 그저 어 손 밀해줘 거 온번 대령 나가봐 저 암케만 보면 그자 사름을 끄써붙는데 장객할 띠가 됐더러니까 이사람이 그만히 꼬딱 봐도 거기도 운동허설 시계집석이 그거야 주 아방궁아니엉 늦은 시간 들어오는 그자 놈 들어오함 시카보댄 그자아 아방 봄이 죽검 수개기 그거 죽고는 거냐 말을 해도 정말 이제는 개도 나를 내무렸던 말이냐 지금 어